พี่น้องหลายคนก็สงสัย แพรวพราว แสงทอง ย้ายออกจากบ้านยโสธรนี่ไปอยู่ไสนอ พะนะว่าย้ายออกแล้วเด้ ย้ายออกจากเฮือนหลังใหญ่แล้ว ตามคำสั่งศาลให้โจทก์และบริวารออกนอกพื้นที่ภายใน 30 มื้อ พี่น้องเอ๋ย แล้วก็ย้ายสิ่งย้ายของส่วนหนึ่งก็ไปฝากอยู่เฮือนป้าแจ๋ว บัดนี้สิไปนอนใดนอ หลายคนก็สงสัย ก็เลยเห็นลาวโพสต์ว่า เอ็นดูป้าแจ๋วปูที่นอนให้น้องๆ ความอบอุ่นเล็กๆ ของเราที่บ้านแม่เทพ แสดงว่าไปอยู่บ้านแม่เทพอีกหลังหนึ่งติพี่น้อง ป้าแจ๋วกะปูหม่องหลับหม่องนอนให้อย่างดีพุ้นน่ะ ไปนอนกับสามีลาวนั่นละ คุณชัน วงศ์สะท้อน พี่น้องเอ๋ย โอ้ มาอยู่เฮือนแม่เทพ แล้วก็เห็นลาวไปถ่ายกับเล้าเข้านำเด้ ว่าเล้าอันนี้กินกันเบิดครอบครัว พะนะว่านั่นน่ะ เก็บสิ่งเก็บของ เมี้ยนหลายอันหลายอย่างเนาะ มันก็ต้องย้ายออกมา ของก็หลายพอสมหวนสมควร พออยู่เฮือนหลังนั้นก็โดนเติบเนาะ ออกมาอยู่เฮือนแม่เทพปะเนี่ย เล้าเข้าพี่น้องเอ๋ย ถ่ายรูปคู่กันกับกองเข้า คู่กันกับรูปเก่าๆ สมัยลาวเป็นผู้สาวน้อย มาอยู่เฮือนแม่เทพ มาอยู่เฮือนแม่เทพ พี่น้องเอ๋ย บ่แม่นว่าแต่ลาวเด้ย้ายนั่นน่ะ ลูกน้องซุผู้ซุคนย้ายเบิด น้องไม้วรัญญาพรว่าซั่น ย้ายเสื้อย้ายผ้า น้องไม้วรัญญา น้องไม้วรัญญา ย้ายเสื้อย้ายผ้า หลายๆ จนว่าได้ไล่ขายถิ่มก็มีพี่น้องเอ๋ย ชุดหมอลำลาวนั่นน่ะ ได้ย้ายออก มันหลายๆ จนลาวไล่ขาย ก็ยังว่าไม้วรัญญา คุณลูกหมีก็ย้าย หลายผู้หลายคนก็ย้ายออกมาพี่น้องเอ๋ย ครูคอปเตอร์นั่นก็ว่าให้แอบใจหายอะ ทุกอย่างที่สร้างมา อุปกรณ์โชว์ ชุดเครื่องประดับทุกๆ อย่าง เสียใจจัง คิดถึงความทรงจำดีๆ เหมือนใจสลายเลย เพราะทุกอย่างที่ทำมา ผมและทีมงานทำ ทุกคนทำด้วยใจและความภาคภูมิใจ มันได้ย้ายออกเนาะ มันก็คิดฮอดความเก่าความหลัง เคยอยู่เฮือนหลังนี้มาหลายปีเติบสินะ เห็นสิ่งเห็นของสิได้ย้ายออกก็ โอ้ย อัดโทษอัดทั้งใจวีใจวอน เทิงลูกน้องเทิงหัวหน้าย้ายออกเบิด แพรวพราวก็ไปอยู่เฮือนแม่เทพ สู้เอาใหม่เท่านั้นเนาะ จักสิว่าจั่งใดเนาะ ศาลตัดสินแล้ว คำสั่งศาลเป็นที่สูงสุด เราต้องเคารพในศาล เงินทองของนอกกายหาเอาใหม่ พี่น้องเอ๋ย ตราบใดลมหายใจยังไม่สิ้นก็ดิ้นต่อไป ก็ดีกว่าเพิ่นบ่มีการมีงานอยู่ดอก ซุมโตก็พอหาได้อยู่ เป็นศิลปินก็ได้ แพรวพราวก็บ่แม่นคนทุกข์คนยากดอก เงินคำกำแก้วลาวก็พอสมหวนสมควรอยู่ พอสร้างพอแปลงใหม่ได้อยู่ดอก เป็นกำลังใจให้ซุกำซุฝ่ายเด้อ สู้ต่อไป ชีวิต นี่แหละชีวิตพี่น้องเอ๋ย เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ